루비, 엄마랑 놀려고 내려온 거야? 응? 엄마랑 놀고 싶어서? 에이, 엄마 그렇게 좋아? 응? 아이 귀여워. 이쁜 짓 하는 거야? 응? 옆에 와서 콩둥이 쭉 내밀고 이쁜 짓 하는 거야? 응? 아유, 엄마랑 그냥 착 달라붙어서 놀려고. 아이, 엄마 그렇게 좋아? 응? 루비야, 저기 뛰어갔다 와봐. 응? 루비, 저쪽에 뛰어갔다 와봐. 응? 운동 좀 하고 와봐. 그래야 더 튼튼해지지, 다리가. 응? 아이. 엥? 아이고.